আসসালামু আলাইকুম ভিউয়ার্স। ঠান্ডার দিনো আর রোজা মাস তুমার তেরাবির নমাজ পড়ার বাদে যুদি একটু চাইনিজ খানি অয়, তে কিরকম লাগে আপনাইন্তে কইন? আমরার সেরাগি চাইনিজ খাবার খুব কম মিলে। তো বর্তমানে একটা নতুন রেস্টুরেন্ট ওপেন অইছে, যেটার নাম অইলো গিয়া টেস্টি হট বিরিয়ানি। তো ইটা ওপেন অওয়ার পরে আমরারে ইনভাইট করছইন। যেদিন ওপেন অইছে, এদিনকু আইয়া আমরা ইটা মানে টেস্ট করিয়া গেছি। ইখানো শিন্নি আছলো প্রায় 200-250 মানষে, ইখানো লোকালর মানষে আইয়া ইখানো উদ্বোধন করছইন, প্লাস ওখানো দাওয়াত খাইছইন। আর আজকে আমরারে আনছইন ওখানোর অ্যাডভার্টাইজমেন্ট করবার লাগি, অ্যাড দেওয়ার লাগি। তো আমরা আইয়া ইখানো তানরে কইছি যে, "তুমরা যারা স্পেশাল ডিশ যেগুলা আছে, ওগুলা রেডি করো, আমরা ওগুলা শুট করিয়া আপনাইন্তরে দেখার সুযোগ করিয়া দিমু এবং আপনাইন্তে যুদি ভালা লাগে তে আইয়া খাইবা।" আর আমরাও ইখানো টেস্ট করছি, আমরা আমরার ওপিনিয়ন শেয়ার করমু। তার আগে আমরা ইখানোর মালিক যে আছইন, তান লগে আপনাইন্তরে মিলাইয়া দিমু এবং এই হোটেলটা কুন জাগাত পড়ছে ওটা আপনাইন্তরে কইমু। তো পুরা ভিডিও লাস্ট পর্যন্ত দেখতে থাকইন এবং এই হোটেলটা কুন জাগাত আছে, ওখানোর লোকেশন আপনাইন্তে নোট করইন। আর পরবর্তীতে যখন সেরাগিত আইবা বিরিয়ানি খাইবার লাগি বা কাবাব টাবাব এই সেই ওরকম চাইনিজ ডিশ খাইবার লাগি, তো এই হোটেলো আইয়া খাওয়ার আমরার অনুরোধ থাকলো, আপনাইন ওখানো আইবা। তো বর্তমানে আমার ধারো আছইন এই হোটেলর ওনার যেইন তাইন। তো আপনে এই হোটেলটা ওপেন করছইন কেনে? আপনার মোটিভ কিতা? আসসালামু আলাইকুম। বরাক কণ্ঠর সবরে কইয়ার ভিউয়ার্স সবরে যে আমার অইলো কি মোটিভ যে অরিজিনাল যেটা হায়দ্রাবাদি দম বিরিয়ানি যেটা, ওটা আপনাইন্তরে মতলব যে মতলব টেস্ট করাইতাম বা হায়দ্রাবাদি দম বিরিয়ানি কিলা অয়, ওটা জিও করবার লাগি আমার মোটিভেশন ওটা অয় আর কি, যে আপনাইন্তে হায়দ্রাবাদি কিরকম দম বিরিয়ানি, আপনাইন্তে তো সব জাগাত বিরিয়ানি খাইতরা, অ্যাকচুয়ালি এটা প্রপার বিরিয়ানি নায়। আপনাইন্তে একবার অইলে আইয়া টেস্ট করবা ইখানে, টেস্টি হট বিরিয়ানি, যে বিরিয়ানি কিলা, যে খালি আমি মুখ দি কইয়ার জানি যে বিরিয়ানি টেস্ট অইবো ইলা না, আপনে একবার আইয়া টেস্ট করবা। যুদি কইন আপনে জাস্ট টেস্ট করিয়া খাইতা, তে অইলা অপশন আছে, আপনারে ফার্স্টে টেস্ট করবার লাগি দেওয়া অইবো। দেখিয়া আপনে টেস্ট করিয়া যুদি ভালা লাগে খাইবা, একবার আপনে ভিজিট করবা, আপনার ভিউয়ার্স কইয়ার। আর আমরা ইখানোর যে টেস্টি হট বিরিয়ানি আছে, ইটারও একটা মিনিং আছে। খালি টেস্টি এমনে রাখছি না, টেস্টি অইবো বলিয়া টেস্টি রাখছি। ইটা আমারটা দেখি, আমার নিজর জিও থাকি, যেখান থাকি ইটা আমি মতলব জিও করছি, নাম রাখছি। তো আপনাইন্তে আইবা একবার, আপনাদের অনুরোধ অইলো। আরেকটা অইলো গিয়া, দেখো, বিরিয়ানি এগু অইলো গিয়া রাজা মহারাজার ডিশ। বিরিয়ানি এগু বানানি অইছে রাজা মহারাজা অকল আগে তাইন তাইন খাইতা, তানরে বানাইয়া পেশ করিয়া দেওয়া অইতো। তো হউ বিরিয়ানির টেস্ট আপনাইন্তে পাইবা, অউ টেস্টি হট বিরিয়ানি যুদি আইন। তো আপনার ইখানোর যে বিরিয়ানি যেগুলা আছে বা যে ডিশগুলা আছে, জি ভাই। ইটার দাম আমরা সেরাগিত তো অন্যান্য জাগাতও মিলে। জি ভাই। তো হিখানোর দামে আর আপনার ইখানোর দামে বেশ কম আছে নি না দাম কম বা ইলা কিচ্ছু? না, বেশ কম নাই, সেমউ। ইটার লাগি আপনার মেনু আছে, মেনু নিতে পারবা উঠাইয়া, মেনুতে দেখতে পারবা, সেম রেট। কুনোটা আছে রেট কমও আছে, বেশ নাই কিন্তু। বেশ নাই। আচ্ছা, আপনার ইখানো স্পেশাল ডিশ কিতা আছে যেগু অন্য জাগাত মিলতো না, আপনার ইখানো মিলে, ইলা কিচ্ছু আছে? স্পেশাল ডিশ আছে দুইটা, একটা আছে কদ্দুর ক্ষীর, এগু আসলে কদ্দু কা ক্ষীর কইন। তো ইখানে আমরা রাখছি এই কদ্দু কা ক্ষীর অইলে এগু আলাগ নামে যাইবো গিয়া, কদ্দু কা ক্ষীর মাঝে অন্য একটা ওয়ার্ড হামাই যায়, এর লাগি এগুরে রাখছি জাস্ট কদ্দু ক্ষীর। আপনাইন্তে ইকটাও টেস্ট করবা, ইকটাও ওপেনিংর দিন আমি সবরে টেস্ট করাইছি, ইটা সবর ফিডব্যাক খুব ভালা, প্লাস সবে যাওয়ার সময় টেস্ট করিয়া ঘরো পার্সেলও লইয়া গেছে। আর আরেকটা আছে অইলো ক্যারট হালুয়া, যেটা আমরা কই গাজরর হালুয়া, ইটাও আপনে এই দুইটা স্পেশালি। আর বিরিয়ানি তো আলাগ আলাগ বিরিয়ানি আছে, যেলা সেরাগি হোক, চাহে করিমগঞ্জ হোক, যা ই জাগাত মিলতো নায়। যেলা 65 বিরিয়ানি আছে, স্পেশাল বোনলেস বিরিয়ানি আছে, এরপরে চিলি চিকেন বিরিয়ানি আছে, চিকেন মাঞ্চুরিয়ান বিরিয়ানি আছে। আপনার ইখানো মানে কুনু স্পেশাল অফার কিচ্ছু রাখছইন নি? স্পেশাল অফার আছে, আপনাইন্তে বাইরে গেলে আমার ওখানো লাগাইল আছে, ব্যানার আছে, বোর্ড আছে, ইখানে আছে স্টুডেন্ট ডিসকাউন্ট, যারা যারা আইবো তারার লাগি স্পেশালি 10% ডিসকাউন্ট থাকবো, চাহে মাদ্রাসা স্টুডেন্ট হোক, চাহে school student, all student 10% discount থাকবো। আর নেক্সট আমরা অল ফাংশন, মতলব all type of function আমরা অর্ডার অ্যাকসেপ্ট করি, চাহে শাদি হোক, চাহে যে কোনো ফাংশন, ইটা আপনে 100 হোক, 500 হোক, 1000 বিরিয়ানি হোক, আমরা দিমু। যদি আপনার বিলিভ অয় না, অর্ডার দিয়া দেখবা যে আমরা দিতে পারি না, না। মতলব আমরা ওটার চেষ্টা করমু, আমরা তাই বেস্ট দিবার লাগি, আমরা যেটা জিও আছে প্ল্যান, ইটা থাকি আরো বেস্ট দিমু। আচ্ছা, আপনার ইখানো লেখা দেখিয়ার home delivery also available, তো হোম ডেলিভারি ব্যাপারে কিতা কইবা আপনে? হোম ডেলিভারির ব্যাপারে কইমু, হোম ডেলিভারি আছে, কিন্তু আমি ইনো লেখছি না, ইটা প্লেসও কিছু কম আছে, কিন্তু ওইখানে অত মতলব home delivery Jio না, এর বাদে অপশন নাই হিসাবে আমি রাখছি আর দিমুও, এগুলো উইদিন 3 কিলোমিটারর ভিতরে দিমু home delivery. Home delivery যদি দেখি আমার যদি মতলব হোম ডেলিভারি দিয়া আমার কস্ট যদি দেখি মতলব হাই অই যার তে আমি ডেলিভারি চার্জ রাখমু, আর নাইলে ডেলিভারি চার্জও ফ্রি দিমু। আচ্ছা, এই হোটেল নিয়া আপনার ফিউচার প্ল্যান কিতা? এই হোটেল নিয়া ফিউচার প্ল্যান অইলো গিয়া আমি আপনাইন্তরে কই, আমরার যে ডাক্তার এপিজে আব্দুল কালাম আজাদে একটা কইয়া গেছইন, যে ওটাই আমি কইয়ার যে তুমি যে একটা ঘুমাইয়া স্বপ্ন দেখো, ইটা স্বপ্ন নায়, যে স্বপ্ন তুমার যে ঘুমাইতে দেয় না যে স্বপ্ন, ওগু অইলো গি আসল স্বপ্ন। তে আমার নেক্সট মতলব স্বপ্ন অইলো গিয়া, যদি গেস্ট আপনারা যদি সাপোর্ট করইন, যদি সব আইন, ওলা যদি দেখি আমার business growth or, তে আমার স্বপ্ন অলরেডি আমার একটা মতলব মাত কথা চলের, অলরেডি আমি মতলব প্রসেসিংও আছি, মাত কথা চলের যে আমি আগেও রোবো রেস্টুরেন্টো কাম করছি, এখানেও আমি ম্যানেজার হিসাবে করছি বহুত বছর, প্রায় 6-7 বছর। তো আমি ওটাই প্ল্যান করিয়ার জানি, আপনাইনতর যদি সাপোর্ট থাকে, যদি সাপোর্ট করইন, সব যদি আইন, যদি দেখি আমার অ্যাভেলেবল গেস্ট আছইন, তে আমার নেক্সট প্ল্যান অইলো কি robotic restaurant. Robotic একটা রেস্টুরেন্ট করতাম, ও সেরাগির মধ্যেও। যদি আপনাইনতে সাপোর্ট করইন সব, এটা কিন্তু অত্যন্ত খুশির একটা ব্যাপার বা এটা একটা আধুনিক ব্যাপার আর কি। আমরা এই সাইডর লাগি এটা একটা আনকমন জিনিস। জি, জি। যদি আপনে করতে পারইন, ইনশাআল্লাহ, আমি এই সাইড আরো উন্নত অইবো। এটা অইলো কি আমার ড্রিম, এটাই আমার মতলব ঘুমাইতে দেয় না। তবে তাইন করতে পারবা তখন, যখন আমরা সবে সাপোর্ট করবো। সাপোর্ট করবা। আর যেহেতু একটা বিজনেস আরম্ভ করছইন, আমরা এই আপনার এখানে অ্যাডভার্টাইজমেন্ট করি বা অ্যাড দিয়ার। জি। আমরা সাধারণত যে কোনো জায়গা থেকে অ্যাড দিলে আমরা ওখান প্রশ্ন করি যে, জি, আমরার ভিডিও দেখিয়া যদি কেউ আইন, হ্যাঁ, এরার লাগি স্পেশাল কিতা থাকবো ডিসকাউন্ট? এরার লাগি আমি 10% ডিসকাউন্ট দিমু। প্রত্যেক কাস্টমার? প্রত্যেক কাস্টমার যদি এখন বরাক কণ্ঠ থাকি দেখিয়া আইছি, ওখান যদি কইন, তে 10% ডিসকাউন্ট দিমু আমি। এটা 100%। তো এই সুযোগ হাতছাড়া করবা না। বিরিয়ানি খাইবার লাগি আইয়া নতুন একটা রেস্টুরেন্ট টেস্ট করিয়া যাইবা, ভাল লাগলে তো পরবর্তীবার আইলা, আর ভাল লাগে না তো ফিডব্যাক দিয়া যাইবা খারাপ। এটা অইলো গিয়া টোটাল ইউনিক বিরিয়ানি। এটা আমরার গোটা অল আসামও ই বিরিয়ানি পাইতা না। অল আসাম, অল আসাম কইতে তো সব হামাই যায় না, গুয়াহাটি, ইনক্লুডিং গুয়াহাটি পর্যন্ত ই বিরিয়ানি আপনে পাইতা না। ভিউয়ার্স সকলরে কইয়ার খাছ করি, তো যেহেতু টেস্ট করিয়া দেখবা। যেহেতু দাদায় মানে অত একটু আত্মবিশ্বাস লইয়া কইতরা, আমার মনে হয় সারাই একবার টেস্ট করা জরুরি। যদি ভালা অয় তো আরো আমরা নিয়া খাইলাম। তো এখন আপনে আমরারে ডিশটাইন একটু পরিচয় করিয়া দিন, এখানে কিতা কিতা জিনিস রাখছইন আপনে? ও, এটা অইলো গিয়া চিকেন কুরকুরে। চিকেন কুরকুরে। হ্যাঁ। নেক্সট। মাঞ্চুরিয়ান এগুলো। এটা অইলো গিয়া চিকেন মাঞ্চুরিয়ান। হ্যাঁ। এটা অইলো গিয়া চিকেন 65। চিকেন 65, হ্যাঁ। আর এটা অইলো chilli chicken. Chilli chicken. আর এটা অইলো গিয়া ড্রামস্টিক। ড্রামস্টিক, হ্যাঁ। Juicy type lollipop. আচ্ছা। আর এটা অইলো গিয়া অয়েল ফ্রাই কাবাব, অয়েল ফ্রাই কাবাব। অয়েল ফ্রাই কাবাব। ওলা থাকবো, পুরা যেলা প্রেজেন্টেশন সব আইটেম ওলা থাকবো, ওলা কারি পাতা থাকবো, প্লাস অনিয়ন থাকবো, সেম আমরা প্রেজেন্টেশন করবো। আর এটা অইলো গিয়া dry lollipop. Dry lollipop. Dry lollipop. এটা বিরিয়ানি, আর এটা গাজর কা হালুয়া। এটা অইলো গিয়া গাজরর হালুয়া। আর ওটা স্পেশাল আপনে কইছিলা। স্পেশাল, আমার হোটেলর স্পেশাল আর কি, কদ্দু ক্ষীর। কদ্দু কা ক্ষীর। তো এগুন ছাড়া আরো কোনো আইটেম আছে নি আপনার এখানে? আরো কোনো যদি মতলব আমি দেখি, যদি আপনার ভিউয়ার্স সকলরে কইয়া, যদি দেখি আমার যদি গেস্ট ওলা মতলব আমার বিজনেস আস্তে আস্তে গ্রো অর, তে আমি নেক্সট আমার আরো মতলব প্ল্যান আছে। মতলব যতটুকু একটা মতলব প্রপার রেস্টুরেন্টো যতটুকু খানি মিলে না নি, আপনে ও সেরাগিতে এই রেস্টুরেন্টো পাইবা। তো ভিউয়ার্স, আপনাইনতরে অখান কইতাম চাইমু লাস্টে, যেহেতু একটা অ্যাডভার্টাইজমেন্ট, কিন্তু অ্যাডর মাধ্যমে আপনাইনতর কাছে খবর পৌঁছানি যে সেরাগি বাজারো নতুন একটা রেস্টুরেন্ট খোলা অইছে, যেটার নাম অইলো গিয়া tasty hot and biryani, hot biryani অনলি। তো আপনাইনতে অখানো আইবা, আইয়া টেস্ট করবা। তো এখন আপনাইনতর মনো অইতে পারে এই হোটেলর অ্যাড্রেস কুন জাগাত? প্রপার অ্যাড্রেস অইলো গিয়া সেরাগিত বিরিয়ানি জোন আছে, যে বিরিয়ানি জোনর ঠিক অপোজিটে টেস্টি হট বিরিয়ানি এই রেস্টুরেন্ট ঠিক অপোজিটে। অখানো বইলে অখান দেখা যায়, অখানো বইলে অখান দেখা যায়। তাছাড়া আপনাইনতে যদি তোমার পাথারকান্দি থাকি আইন, তে আতর ডাইন সাইডে, আতর বাউ সাইডে, মানে সবর লাস্ট রেস্টুরেন্ট যেটা ওটা। আর যদি আপনে নিলামবাজার করিমগঞ্জ থাকি আইন, তে আতর ডাইন সাইডে সবর ফার্স্ট রেস্টুরেন্ট যেটা, ওটা সড়কর পশ্চিম সাইডো। তো আপনাইনতে অখানো আইবা এবং আইয়া টেস্ট করবা আর ফিডব্যাক জানাইবা আপনাইনতে আমরার কমেন্ট বক্সো। আপনাইনতে কিরকম লাগলো আমরা কমেন্ট পড়লে বুঝ পাইমু। এই ভিডিও অখানো শেষ করিয়ার, ধন্যবাদ।